အားလုံးမင်္ဂလာပါရှင်အော်ပရာကိုစတိုရီယာနေပြန်လဲကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ဆိုင်းဆရာညွှန်ရောင်းရဲ့အာမနုဿသူစုပ်ဖောက်ကောင်းနဲ့ကိုရောင်ဖျောက်လူသက်သမားဆိုတဲ့ဇလန်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ဒီနေ့မှာတော့ကျွန်တော်ဟာအလေသွားနေကြမူကြကောမူကြဟင်းအင်ကိုရောက်ရှိတယ်ခမရမိုးဆူဓမ္မမဟုတ်ထိုးမူကြဆိုသူဟာခမရဆိုင်ရာအစီအမံအမြုတ်တေပစ္စ
ဆရာရဲ့သွေးဆုပ်ဖောက်ကောင်ဇလန်းကိုကြားရကြားနဲ့ကျွန်တော်မိရဲ့ဇလန်းဖောက်တုံးကချောက်ချောက်ချာချာကြောက်ကမန်းလေးလေးကျုံလိုက်ရတယ်သွေးဆုပ်ဖောက်ကောင်ဇလန်းတစ်ပုဒ်ကိုပြောပြကျင်စိတ်တွေတကွာပွားဖြစ်ပေါ်လာတယ်ဆရာဆရာအချိန်ပြီးနိုင်မလားယင်ဘလို့သွေးဆုပ်ဖောက်ကောင်ဇလန်းအင်းကျုံမေးကျုံတက်ပလီတဲ့ဆိုသူရငါအမတ်ချောက်ရွာရှင်လန်းပွဲနမ်ဆမ်မြို့အတွက်တောင်ဘက်ချောက်မ
gong salan so wala. How de le uye? Eh, say ya ye. Salan zino, do me metemao bia. Do so po gong, the gay she de so da. Badure yonjin yom yonjine. Jano guri. Wagane gum yon wan tintin, yon la yadu mo. Mayon lu lemme yaro. A hogo shon la yare say ye. Eh? De sare so wala, eli? De so re sa wala he. Berunga pima balu so da. Salan pine, pio biaro gua. Biro me biorim hola. Minu namsa mine say saikao, saikao, shwin yang lamp pao dong asoe. Mapo biro saywin sami eh. Mine say do, now sanu sura. Shelan puerima ngaru tapo toyai ni jagua. Erigriha, she yang paya city g city nyetri bore. Mine say you are. So wam you hongi yang out, you need the loe. Erima muiro she hong city petri, she dem hola. Eri zong ne patapi. Mine say ga mosu de yang sima. Do yong di a sedu shi zong a di la yare. Abone de guang asima shinie. Salele shatai yome. Chino to the gang wine ma be yong ni mujama. Titaka, gami abim hojo. A diga sagong so tuja. Saga wine ma dui pega. A jetchi pita ni warore. Dilone zoru a geno ate de yopio like de. Didna bo. Nabiozwa natang into the gago salai piane. Piopia ma bo saya. Siaga with 2 years or all. A good general Biobiam is a langa. Gamia says, eh? They take shampoo lebare. Don't know Taljasia, Salanube, Malibasia. Eddie Donga, Namsan Mune. Erigama, mine say, Saikau. Biro, Saikau, Shinyang Lam Pause. Dupo, Palo, you see, Mangema. Need do Miko set Pudosa Mouni, a chain of Bosia, eh? General Mouse or 2 are. Dusan Sanche Masure, let those agane and ye. Say the John, Tondi noir. Make a yaw jar, pippe low. Namsa moon a yatana by kissing be. Mine say, shrink now kissing pier. Doji me make you, kay say abiane. Doya me, kayiga. Very sorry, Doji me lelu so yan lao. Mimiko mimi, matana, dat duruta. Dore kayi janji pinne. Dodaka doma, mine say nest than really a shire. Gong sai, sai kong, pianta shama de. Shrink now tea lentoma. Do my yaw, Mimu down low, tinsala out. Dom yank and I tiro pier, base in it, don't a jibin piabare. Dilan di kiuma, namsan, shrin yang yatala, palo shamede. Say di don, tondi, noabe. Minka yawja, gana de ben, pialama rock. Jobo eagerly, luega miapie. My same nigo, shalla kiabiane. Dolla ujan de shout. Pudusa, mounne, genoma. Shatala, palo ka. Gaya loda, mias on it. Nibiao bim, matunai ne. The binting a chongre, big bang no go shinga. The same a jam, we met up a wapie. Dodging your made away. The gate, date alone pier, tea tap, neat time jarore. Nikam yama, deji meji lampoja mugo. Pujam be me. Nya yala a kamaro. Tanoruya go by a tame mo. Chang you the shell singer, panga a sham tapia jarre. Then yama piabare. Tanone ujo muko, a pa murua. Balangozi luega. Saikang toreo. Ma shai a dwe. Twala jare. Ani a ba moso duga. Jano a sa de pie. A metal shama kola kide. Guli gangko lodama gang pite. Do zang dang zangne. Logi ya kamia lainuma nasa dule piabare. Tosenga du bio bialo. Kamia sansan du ya chisa laule jano jabu tabi piabare. Saigong chong ne shi chong yang ji de chong ma. Gang e ekaya de tang gui wi ga ma. La bong de tang gu piang ga. Gui wai season ni de. Luma yao chong de chong pie. Tu san suan pie de lia shi ware. Tano rua shu chong gansa de chong mi ten bi. Aisen ni de de ngario. De shi gu si pie de mi chu ga lai ko ni jare. Chong yu gansa ne bi shi. Shono miane.
每年年，得当空包马肉，不多嘛，腊肉、鸭盘子、没事的了。俺爷爷苦我陪我捡票，我捡水娃，将我捡来，我没肉，可能老路嘛，阿山白，跑进多间包进来包，牛进来苗里家哎。兔伢个在哪路啊？俺爷俺没有说，可能刚路过阿多家来家哎。兔子这边长根什么格林我登了路，阿登这苦个，这些年爷爷嘛。 จันนรุนน่ะอุตายน่าสีเทมาเช้าเช้าตอนเราสาดูเวลาเลยทูเดินเจ้าจันนว่าจะถึงงานเจ้าอยู่ในเส้นเลี้ยงกูหันทางเจ้างาเมื่อสวันตาเราไปอาพามูน่าดูกันลายเลยจันนอุกาวจะกู้ร้องอะไรสบายปองเราหนีหนีจีลาตลอดจะได้มวยเนี่ยหนุ่ยจะเพี้ยนเพี้ยนท่าลายอาพามูถ้าบาดันสิเลียกะเลี้ยงงูนี่ตลอดงูนี่จะจำไหมอีกันน่ะ ตอนที่กองกองมาจะนอนรู้แต่ยังเช้าข้างล่างอยู่ที่ไหนอ่ะอาป้ามัวเช็ดเช็ดสุดเลยอาตาลายาเช้าทับแผลกันสิโอตัวงาเราดูทำไม่เพี้ยหูดีดีช้าทุบไปมาจะส่งที่อากูตุยตัวเรนลาจะนอนบกคงอบกาลันยูทุบยาอะไรเด้บางส่วนทุอาป้ามัวทุบยาเรนเนี่ยจีไรเซ่ฮะตุยเรนหมดละเชื่อเชื่อเปียเปียแต่ตะวันนักกังเลยเอร่างเงินเลี้ยงแบลูคอร์เอ ตัวนักการตาไม่ไล่นิจาราเพียงไหมอาบ้านอยู่ยากูจะนอนยาสีอจียาตัวเลยอ้าวเฮ้ยไล่เลยเจ้อันนี้งานที่นักการ์ตัวอยากขนาดกูพิจารณาโก้เปรูยาลีเพียยี่สิบเดชาแต่บ้านบ้านมีแต่ปีกามีดูเปียวปานี่เราอ้าวเดชีตัวไล่ใช่บางส่วนทูตีตีจ้าจ้าน่าท้องจีเจ้เอริงเอาแต่หาอิมจังกูทุ่งสันเอกเวตัวพูมาเปียวปานี่เจ้ ฉันดูในจุยลูอันนั้นจะจับพี่เด็กเชิงสวยอะคุณลูกเอ๋ก็เลี้ยงงูตันลูอันนั้นมิวมิวพยายามไปอ้อใจอะไรงาปกติดีมากปะแค่ไม่อยากแสดงไม่สางาแต่มิวเว่ช่างงาเป็นล้านนั่นมันเตียวงากาเลยนั่นลีรอตัวหัวแบกกูบีดีงากาเนี่ยตัวมันเข้าตัวกว่างาดูเลยมียาจียาทารอเปลี่ยนใจยาวแล้วจะมาเว่ไม่หัวเปียวเปียวหรอไหมทีนี้จะนอนรู้หาเป็นไรกูจีทากูจีเพ่ หลายอย่างเลี้ยงสิวแต่มีตัวทุกทุกเพี้ยเลี้ยงอย่างไรจ้าเอ๋ไม่หัวตะคุตะที่ไปยาวไหมเอ็ดลูกก็เลี้ยงงูแต่มิวเน่อู้เว่อู้เว่หลงงูนี่แต่ใจเน่นั่นไม่มาก้ามกว่าน้องสาวตัวเช่าช้าเสียอันนี้เรียกกับบาลาเต้สร้างตาสร้างจีบีรอกงาเราจ้ากาซากาเพ่งเน่เชงเน่จะได้มวยเนื้อจะเพี้ยนเพี้ยนเอาท่าตัวเต้ไม่เจ้าหนีมาสู้ร้านเน่มาเปลี่ยวเวนี่ละทุนยากาจะโนฮะ ตอนเราเช่นจีจ้าพี่มีไปไหมทูชาเรตด้วยจงตะคุรอมีมียาสู้กันนั่งเย่เลยอ๋อตัวจีมายาวิ่งกับไปอาสาเป็นพี่ปารอเลยแบงค์เนี่ยแหลมเข้าไปสุนยังขลอกกระเตนเวทูพี่เรนแลนจางอุปนิยารามอจะนอนรู้ว่าเป็นแม่เสียงล่าสว่าฉันทั้งเล่นพี่มียาปูนิเซียสะสุดลุพาลงนิจาร์เลยหัวใจง่ายที่ไม่ใส่ใจจ่อมือรอพยานในชอบพี่จีอา ชีสว่างจีเกเน่ช่วยยันเต็มเป็นหนูนี่เกเร่นี่ปีรอพี่เข่พูดเลยชีฮังอูจันเป็นยังเน่ยี่ยี่จะเก้ามีประกันข่อยเอาด้วยพยานเส้นดูดอดชูว่าทูพอด้วยชีจ่าเอ๋ยี่เอาเส้นนั้นสิโอ้อูเมนปะมาลายดูลายไรยาโลยี่จีเอชามานิยอย่างอภิเษกยี่บอกกูมั่วสิแต่ยาวลาจ่าเอ๋ทูมีสารจะเคเรมา กางกางดูจะชูสวยชีเอาชีสวยจูชีแล้วก็ชีวิเย่ท้องพี่จะดูเป็นชาชีไรจ้าจ้าน้องข้ามาดูดูจะเด็ดตีกวนชาไรเด็กกางกางท้องมาสว่าชาชีไรเด็กตัวฮะลูรุเย่สยายเนี่ยเนี่ยเลี้ยวเลี้ยวว่าแต่เจ้ากวยเปล่ากะว่าท้าชูท้าไรจ้าเอ๋หมูมองจ้าเอ๋ตั้งยามารอยามาปีเอาไปเป็นมาเอาเล่าลาเล่าเด็กสู้หันสู้ตัวกะเอ็งหมูจ้าเนี่ยมาอัตเต้เนี่ยอัตเต้อ้อจีเพ่ เจ้าเล่นเดจ้าท่าออกไรเดอ่ะมันมาเล่าเจ้าวะเนี่ยเจ้าเจ้าบ้าไปเปลี่ยนท่าไปบ้าไหมพี่เอ๊ะเอริเจ้าลงที่เนี่ยไม่ใช่บ้านนี่หรอพี่อ่ะเล่าส่งตัวเล่าตมาอับบ้าหน่วยไอ้กางเจียนพี่ไอ้หมอจ้าใช่ไหมสู้หันยังเงยตันบ้าเลยอัตนั้นเนี่ยอดันจ้ามีอะไรเล่าตมาหรือกะเทิดเล่นเนี่ยเล่นนู่นล่ะจ้าเอ๊ะเฮ้ยเฮ้ยกางสู้หันพ่อพี่ด่าเลยกว่าเล่นเดจ้าเนี่ยกว่าทุนยากาสู้หันเนี่ยพี่มาไอ้หมอจ้
ตัวกูเลยเข้าใจเจ้าลงนู่นอะไรอย่างเลยที่เรามาส่งห่างกับพี่อายพี่อายอ่ะตีเมฆขนาดเนี่ยท่าทางก็ใส่เนื้อกูปูเป็นตัวอะไรปงเพียจะนอนรู้จังซีซีจีนีบาดีเลยแล้วจะมาโอ้โหเลยเอ็มเอ็มเทม่าไปผิวเวทาร์ไอช่างทองเนี่ยพูดจริงนะยาปอตัวรู้ช่วยเส้นตัวกูเปลี่ยนมาเป็นลูกสาวไปแต่ยังก็ตัวเส้นตัวลงจีนเนี่ยใช่ใช่เดียบอ่ะน่าเลยจ้ะเฮ้ช่วยเส้นตัวเขาล่ะ เป็นมาเลดีช่วยเส้นตัวไม่ชาตาลุล่ะเขาเขาบาดเลยนี่เลยถุงอาปอกูมีดูสกัดทว่าอะไรนี่สาวอยู่จะยังเทเตนิชิมาโอ้ยามองใส่เป็นอาบ้าสาวเลยอะช่าช่าลาลาบ้าเอ๋พยายามเส้นตัวกูปุ่นมาช่วยยังจะวุ่นวุ่นในสุนอจะนอนเลยประตูมามาพี่เราไปกระเป๋าสาวเลยว่าอยู่ลากันเลยเฮ้มองสูงเห็นใจถอดเส้น พยายามเส้นดูดูสุราชูมลากาวมูกเวชาเรนียมาเวพยัญชาเกียร์เลยผู้มติพามตินะมีหนวกกะจีตงมาพีเตนออกมาเวเป็นมาเลเอริเส้นดูรอป้ามูสุตุกาตูใจวากูเช้าเสียงชักก็มาตัวเกเรในบ้านเสียงเปียวเปียวนี่แหละมูสกากูมาเต้าตะขาวแต่ทารียามูสกาเพียพยัญจ่ายสู้หันกูเทเทเปียวเปียวในมีไรเจอป้ามูมีไรต่อมา สู้หันกับกระทงกินเนี่ยเอาไว้เทท่าเนี่ยตู้เชลล์ไอเทมอ่ะเส้นดูดอกจะสู้กูอาบาสู้แทนทบไปไรเจอืมล้อบาตาเรศสุรอไม่เลยมาจะขามาให้สุดโลไม่ตีลูกมาแต่จาราไปบอกว่าแกมองสู้แหมไม่เลยอาบารุเนี่ยไรแกอาบารุยารินเจมเอรินยังเป็นสิวตัวจ่าไหมยังมีเปลี่ยนวิจารที่พยายามเส้นดูดอกจ่าไปน้องมาอยู่รอบเบา มาตีลูกมามีเดอไม่แม่ลิโมขึ้นลงปีว่าโลโชกโซผู้ผู้ชิวต้องมาไล่จ้าละเขาเก็บอาปาฉันนอนรู้สูสู้หันในอโตยาจีมองไม่เทมาจะมีกูจีทูปีรอยาโมใส่เป็นเชียวเจ้าเจ้าเนี่ยทว่ากว่าลานจ้าเลยอาปาโยนจ้าเลยจ้าสู้หันยาเป็นเอกว่าสงยาเท่ามีเป็นยาจ้ามาตัวอยู่ลายเส้นดูโตตัวอยู่ตีทาบีดูเท่าเชโคเลยเดทูซิ อากูอ้วนเอเลียนแต่แจ้งอภิวเตะดวงวิญญาณตะคุ่งอ่ะยังไม่ได้ชาววิวไว้สว่าลีกรอทูบีเลยพระเจ้ามาเจอมาเป็นเปียกเวตัวเลยพยายามเส้นดูนอนเน่ฉันน่าเศร้าตายผู้ผู้โยกสูชีรอจีน่าตัวไปแกอากูเจ้าสาวิบ้าอันนี้มามาไปรออาลงเปียวชามะน้าสวยเส้นเจนจ้าดีเนียดีดีตาหาชีเจมีเจเน่จะตีก็มีกว่า ถ้าพยายามจะสิริพี่ตัวไปพยายามเนี่ยใส่หน้าพาด้วยด้วยชูมาเปลี่ยนใจเนี่ยเปลี่ยนขี้มาอาบามวยเอวาราสกาจ้าประตูมาสกาห้ามาเปลี่ยนเราไปเช้าเช้าเวทีเดียมาไม่มีรูดเตโกสิวอตีดีเปลี่ยนใจอสองตาลายใจต่างกูมีแลมเผาช้างกูมีตาสาวสุเรทงนั่งมูทาริจโนรูมีอาจารย์เลือดตมารีโพต่างกูมูช้างยนเน่ นี่ดูมีก็เสพเพียดูแดนดูก็แดงก็แล้วอุจจาร์เนี่ยมันโลกเนี่ยเสพไปเนี่ยเพชรตัวเต็งยิ้มเพียอาเชียงยาสารัวมูเซ่เป่าดูดูแต่เพียวเพียวเนี่ยกองส่งลากเลยที่กันนี่ส่วนยิ้มเพียงได้ช่วยจะทำแล้วอุมาจีเนี่ยมันโลกเนี่ยช่วยเต็งยังโอ้อาเชียงไม่เพียงไม่เพียงแดนเท่าทับอีเพียวเพียวยาวไหมทุนี้มามีอาจารย์บูดาตะโคที่เศร้าเต็มเข้าบ้านละ อาจารย์ไม่รู้ตาสกังเพียสุยาบีแม่จะเกิดเกิดเพียไปยามแม่ตุ้มยากาโรฉันนอรู้มีอาจารย์เว้นจำยาเป็นเพียบาร์ฉันนอรู้เอาใจเต็งรู้ดสุฮะจะยามยานาจะยามใจเย่เต็งยังคงเพียยามแม่เอชีใส่ลิ้นในมิดตลอดเช้าเช้าช้าช้าเลยเพียในมีเลยอาจารย์รู้จีรีลาจีพอร์เราไม่ใช่ไหมเนี่ยยานาลุยเกิดเพียเราตัวเลยที่มาอาบ้ามูฮะกูรีก้าวเหม็นเพียไปแม่ อาจารย์จีจงพิลูตามไว้ใช่หรือเฮ้อาจารย์ไม่ยาวเว้ดูรีเนปาใส่น้ำมันโลใครเช่นใครตัวรู้ไว้ใครไหมดูผู้รอนี่ตาตาบ้าลิ้นยากาไว้เหอาบ้ามูฮิจุยปีใส่ตัวดวงชาลัยเด็ดจันนรุฮะฉันทั้งเล่ใช่ไหมเช่เปลี่ยนตาติญญงกงจะทราบเป็นเชียวนี่เกิดในที่เล่นยาเพ่ข้างไอ้ใส่ชากาใส่มาแต่มาตาทว่ากว่าลากเกจาร์เอ ทูเซงอาจจะนว่าปุโรซาสมองตมาพิโลกาซากุใส่มาปาระบานูบิโรทว่ากว่าลาตโล
Janet Lotamaria, Ogu, Tuyan Dwe, Tu Bauchon Baubia, Sari Lena Griario, Lidwesa Gai Sang Yene, the Yu Tokwa Lachare. A chama Manessa Sabi Monte Saint Pillow. Nilongi, a pin shaso, 3 years in Tango, Manota Ludamia Ugambo, and Yodaji Abadaya Donzani Saint Piabare. Niale Pilata Lomayo. Dodria Mamminjita. May Minzi Marie, Kaunta Lian Sate, Aya be a daimyo a susuru, a piercy to mare, a ta mea pupia sharome. Nane de guang alurio, nale quenno sana biba. Keke, Minuling a cupio de lo, so down be like that. Aba moa, she luji bibi ayon pu so down be, to a poet dario le so down siga, Madame ya mina pie. Tu she oku hango satin tu net chassi like day. The see the yero, better go chow, chowsu chow pyong, pizza, luaza, eh, she do do do, tageta. Minota to go toy luta, a la waka lavi he. Should then now that to nyaka. We he nya than biga. About mo tu like done eh. Machima no mammy satin tu na like jarre. Nebrizi dam yasa that dancing ne be pite. Then yanji chow. Oku the churua. How no, sure you navy. The yonder let, low down lenet, tuna night day. But oh, Jagalima, yare. Chanda do the chuta, ogune a deep busy yet. Lalo lesa, Chayanga, you won't boma, chong yon omu tajare. Dilone nizabo aushi de lon drua, so kadwe. Chayan biro, soon as Daliabe, she ni chedire. Jano damingaro, Ogune look in a nizabo damamapie, young nan tari a long gano, sell a go tear tokalo toyamim hobala. Jano damingaro, Ogune look in a nizabo damamapie, young nan tari a long gano. Sella akupie, Tugalo toyamim hobala. Janone a du kubo lampepie, a metal juada saint yiso duo, Luya mea. Sabo cotton lagere. Janoha be a day down and go melling hinsiwe. Ogu a sama sartinga. Puduza ye, Nico la mountio. Winchi saapie, mate me the gala. Nibo miasia de dating a two side talade. Nicala, Palaudu macamen I ne. A langa a yuzuruya. Sala gobiare wo. Guke du meshibe. Pigne pigne a taneto. Ugang chi letune. Canago say bainua so be cantayare. Saku sobama. Lide ma de cho, mima de cho. Sala bot cho. Dan we guy shall wake a singalia pietua tagone. She liaswa do sabin ugo by sign tabi me. Pa uma a langa nuya. Sabin palia gompiati a dine. Sala boma, yellow maybe. Dolo do lounge, tape a la jarre. Sala ye. Coat are two side aja. A compagati shilia cana pieti sha drua. Shakurole, de bigama. Chile cana mini congono. Uza quapia, a say say mama, piare. Oh? Timmy and Gwingo mila yare. Gaya gashin a po. Balamia, jigwe soni tamabale. A term made dwe, loda lola yabi me. Timmy and Gwea Pompongo are young beauty. Genoma, Jizwa, Toga, Piani, me. A palmu pure the law. Hey, a term may yawe. Dodorin a passaina, Malule, so be. Jane do Kayakashin with drag. Yanabu Anna say pie. Yessie so may be rock, salo la yare. The two the two do a long gown ya. Men and yet tea swimming in it. Palmy ain't his am ya alma. Chigaya la gayane. Sala drink, can ye jagone? Bialu piaki a lank on the chua. Nakan dawe, machiore, besound a pet alma. Dwaru, pebiani, eh? Lowly, lowly, lie by, eh? A kite damn ya, mo yin gun in the low. Lee a wima, danu any dee, eh? Dawe yada, lonely yami me. A mango wink a yaye. Jano a bata. Saboma a poor pier lie by lare. Saint Jimale. So we are machia, duly tatan, eh? Gozo to ye, jetano, same attain I know. Gayan tau tarang, pitsen navy. Set say jet beaver of ya.
จนเอาเส้นเสร็จให้เขาอย่าเส้นลงไม่เพียบพอแต่ไปเดินสายเนี่ยส่วนใหญ่ยี่บอกเอากระตือเย็นละเมจิอาไม่หัวสวยจ้ามาบ่ไม่มาจ้ากูละสักกูจะไปมาเปียโนบากะนานาปวารุเอกมาใส่ที่ตะกูเนี่ยสมโนมาสุราเนี่ยจนเอามาตู้ช่อแหลมไปตั้งในชาเลยจนเอารู้ว่าเตรียมเนี่ยนะเตรียมจีเนี่ยแต่ยังก็งูสับแผลไม่ใช่ใส่ลิ้นจ้าเลยเฮ้แต่ไหนมิว อาจจะไม่ใช่ไหมทุกทีเนี่ยภาษาหน้ามันหรอทีนี้เนี่ยทุกทีเนี่ยก็มีสั่นแหละตู้สว่างใจใช่ไหมบ่มีเอาตู้สว่างไปเพื่อโลน่าจะเสียนี่เนี่ยสั่นแหละตู้พ่อยามไม่ต้องเองค่ะเจ้าชีนี่ดีเยี่ยมเข้าไปละจะน้องอาปุ๊บสุดเป็นแสนขนาดชอบพี่ค่ะเพียงเจนี่อันหลังกับอาปายซาโรก็เพียงจะเนี่ยไรเด้แต่ใช่มารอมีมิวทักกันซะยี่ปงจะคู่เนี่ยจะน้องอาที่ใจตัวไว้ อาสวามีบงกุสันเลพีนายทบีมาโรมาสู่สลาปปปปนี่เนี่ยมีมาอันหลังกองตะกังหะทำไมสนองสวยท่าตลอดชีก้าอย่างละก้าอย่างเนี่ยตัวจีเพียกะลีมาเวลียสาวทูจีใช่ป่าละเลยอะไรวันนี้สิเลนเนี่ยมีมาผิวจีว่าละเชื่อเสียเพียงเนี่ยสิมีอะไรจะน้องไม่ไล่ป่าดีเลยแต่ชีไม่มาตาเวมาเข้าไปแม่จะน้องตั้งแม่อันหลังกองเวอ๋อแต่แกเอที่อย่างละ ฉันยาเราฉันไม่พอดีเลยอันนี้เขาแค่ทายราคามาจ้างเตี้ยวลุทมาเลยอันหลังก็ว่าชอบเปลี่ยนเส้นเปลี่ยนตัวมาเพี้ยเดียวยี่ก็เสียเป็นยาฉันขามุ่งเนี่ยจู่อันหลังก็มาอันชั่วไหลอันเป้าหนึ่งอย่างลีเต้มาทางเงินทาร์ไหลถูกจู่อเวซ่ามาแก่นายโดวิพเจ้กูลงตีไม่มาอันหลังก็ที่สีมาอันเป้าอย่างเนี่ยเฉยๆแต่นายรู้ว่า ว่าปู่ปู่เสียงหัวสั่งเลยจะนอนนั่งอุตาปู่ว่าปู่เสียงเนี่ยเป็นแค่ไรอย่างตลอดนี่อันนั้นเจ็บแบบแค่ไรใหญ่ตัวเราคู่ปู่ตัวจะนอนรู้ขนาดคู่ปู่เอาวุ้ยวัวชายเนี่ยมาเลยไปนั่นส่วนเนี่ยเป็นเพียงเล่นจังสีเวียนเจ็บแค่ไรใช่ไหมอ่ะอเมริกปู่สอนอะไรด่าเฮ้ไอ้ชีช่วยเลยจะนอนเชื่อมาแบบกันไหนวะกูเย่เจ้าเด๋ชวนเล่นชวนเล่นมาเพียบ จะโน้เส้นพี่รอไหมอากูเสียเสียไปเส้นจี้อาสกาเป็นสองมาส่งนายน้องจะโน้เสียอีกอากูมาส่งนายน้องไปเสบมาคงเส้นอ่ะลูซูลูเวชิเอาแต่ช่วยเส้นพี่เลยจะโน้มาตาด้วยลองที่เช่นนี้เลยกูต้องลงไม่มาจี้เอ๋อแล้วเนี่ยจู่ที่แรกชวนชาสว่าใจแข็งเลยที่รู้เนี่ยจะโน้เลยมีก็สักกูขนาดจะน่าพี่รอทูลูเอาเชียวน่าจะมาลงมาเล็บเชียช่างลามีเอ๋ มีอาจารย์ลูตมาเดือดสุดหัวอกูจะไปปมยาเสียมาเชื่อเป็นเล็บใหญ่ไทยเนี่ยเอเชเปลินจะกันกันเนี่ยอันเลจ่าเล็บยาวเล็บเล็บมองในใจเฮ้ขมิ้นรู้เบิกอ่ะเอเชเปลินชาลูน้องไงสิจ่ามองในใจเลยเปล่าอกูจะรู้ใช้ข่าวปุ่นเรื่องการร้องเช้ามาแล้วเอเชเปลินนี่นี่ตาตาสาเสียหินเจ้าเสียร้องเปลี่ยนนี่ร้ายอ่ะเบิกอ่ะใช้ยามาเลยกูสอดทุกอย่างฮอร์รี่อกูพูดยัง ไอ้เจ้าจะลงกับอาการได้สิหนิลูกจะดูแย่กูรู้ตีน่าปฏิจีอาป้ามัวคุ้นผิวเจนี่ชูตาด่าเลยมองสวยเปล่าเราเจ้งาการชีมีน้ำมีสุรอเอ๋ไม่นอกแค่การละตายหรอมีเมื่อเจ้ามากกว่าหัวลงแค่เรื่องเนี่ยบางต้องใส่จงละคริกะนั่นแสดงว่ามันจะเจริญมอยาช่วยเลี้ยมอเชกว่าพามยามมาเลยไม่นอกเลยจ้าบูจงผู้มาบอกไอ้เจ้าสุรามิวกะปู่ตัว ตัวตัวรำอยู่ไม่เชียวนี่ชูเลยเสียดแต่บ่เสียจะคุ้มยังเลยเบ้มาพูดละนายงานจ้ามาเนี่ยทางชีเลยเสียดเอาดีเอาตีนยังกูเรียมาสู่ละเชี่ยวเสียดนาใต้กูตู้พอยชาค่ะชาเกเรสู่ละงาจ้าบุตรยาเบ้ฮะอากูส่วนที่อากูเรียกอันหลังกังอาอาตาสามาพี่เนี่ยแล้วกังหนุ่ยร้องเป็นนิมมันไม่ตีเอาพูดมาด้วยละอายุสูงเวจันหน่อยเอ๊ะ เอเชียเป็นงานรออากาศได้ไม่เสียเอ๋อายุกางจี้อาตัวเอเชียชูตั้งลูกสูนี่ยังใจสีตนาเปรียบพอในตัวพี่ยาลูกถ้าแต่มองโซทุเลที่นี่ช่วยเอเชียดาวจงน่าจงเงี้ยโมมีเส้นจีบาละอาป้าโมจะน่าอย่างสั่นนี่อะไรพี่อาจะน่าเอเชียมาตั้งแต่จะอาป้าโมตีเอตานี่โอ้กูเรียกเอเชียเอเชียสูปูรังวิ่งดีเลยท่านเอกสกามสันนิวังอาป้าโมเย่ ที่อกูพี่จอที่เอเชียเป็นงานเป็นลูกกับลูกจะเล่าเปล่าไป
ขมิ้นสั่นสั่นเที่ยวเช้าเนี่ยเลยพี่เอ๋เมียเมียกับเมียกับเมียที่เราชี้เลยกว่าฉันนู้นไปอู่ดูอ่ะอู่ดูประมาณไรมาเลยอายุชี้จ้าวอะไรเตี๋ยวอาเช้าตะมาส่วนใหญ่สัญญาสั่นอัดท้องเนี่ยตัวอาเช้าไปเลี้ยงมาหนังตะมันลงมาต้าผู้สูบีสิ่งนั้นชี้สีกันผิวเนี่ยเทปีแต่จ่ายลูกเต๋อต้องมาต้าตัวมันเตี๋ยวอากูงารู้มโมเนี่ยห้อยไหล ที่นี่ชัวร์เชี่ยกูกันทุลุตะควัตตะพลาเอ๋เขาบอกตะลงตะเบลินไล่โมลายยาระบอกว่าอืมงั้นมูไม่กูตัวกันกันเงี้ยก้องจีรอตูเน่เดนเน่อาบ้าเลยก็เลี้ยวชีทาวิมกูมาการีพยอนี่แบบนี้เต่าเต่าอเมียเต่าปีอันเนี่ยหลังก่อนไปซานาริโอแต่ซาจีไล่ก้าวผัวเลยชีเดียมเขาละจันวาลุงเงี้ยรีเน่ชัวร์กะอาลีชาลีจีเน่จีไม่ลงนี่เลยอาพ่อโมกูใส่เฉียงเป้าลาย ถ้าจะอเมียนก็แกเนี่ยโซ่ลายยัยเอ๋มาฮะเชิงชีบาดีเอ๋น้องส่งเลจันเพิ่งก็คลิโอมอบยาสีโอมังโซทุยเจ้าหนูพี่มาอาป้ามูกาตุยในจานลีแดนใจลีพีทุยเย่น้องส่งเลจันเชื่อกูเชื่อตาแค่โมเย่ตุยชาเนี่ยตุนนักข่าวตะขาลูจิชาต่อชีสุดลุตฮานเนี่ยชีเวจานี่เอ๋เชิงชีดีเดี๋ยวเล่ามันเนี่ยอาป้ามูมูบอกเลยโมจีแล้ว นี่ลองจีอาโฮฉันดาวนั้นหนีไปกูมาเรียบยิ้วหนีไปนี่วินอมเองแกงาลูโรอาเชนชีรองลูดีกังอาซานนารูไล่กอไล่สุไลจ้าวปีรอมาโฮเชนากาแซมบ่มาเชมูชูจาราบ่ปีนทุลอยามีอัลลูดาวิงาชีเดียมูละโฮมาตุยเนาะติญายกงนากาเชคันลันลันมาไซนับแบนชงบ่ตุยที่กยองไกหนีเน่กะละเป็นเซน ชงใช้อ้อด้วยเลยสินี่ดีเลยเอราริวเช่นเท่าเช้าไหมปีมาโนตะเขาชี้แทะชูจาระบ่จันวาจะท้าเอาเพื่อตาเรียวหนูพี่อาบีชี้เสียแม่ลงงานสาวนาด้วยเช่นพี่อะไรเดี๋ยวเข้าไปดีติงงานก็มีเปล่าวงจวนจะท้าบุราตะลงสาวพี่ชามาพี่โลทูติงงานเย็นสักวันเนี่ยชงเนยไปป้องหนุ่ยกะมันละมาเกินสวนนี่อายุท่ารอเข้าถึงเช่นละมาพี่ไหม ทุกสิ่งก็อลังก็ยังจะเป็นเนี่ยปู่ชัวมาตัดจีเอ็กซ์ให้เสียเฉยๆอลังพอพี่ยานี่ไม่ใช่มานั่งมาเองชัวตาเรียสบายปกติมีอาชีพเดวารังจีมีอาเพียงหลังจากวิพยาบาลเองปู่ชัวตาเนี่ยเนี่ยดูตัดจีพี่ดูลงตีเลยเช้าในใครพยาบาลมีอาทางลูกตาเรียชีมีชูเจนลาวิพยาจ่ออาชามายืนที่เวอเก้าตันชินิตีเดอลังก็เนี่ยดู ยิ่งดูจะเจ้าพี่แต่ตัวเรื่องอันหลังอภัยสาเรียวชัวตาลูกอากูนี่ชัวก้านักข่าวจะเช่าชมยันน่าจะไม่แม่เนี่ยอันยังเป็นเตปูไล่จ่ายชาชีหลายอันหลังก่อนอภัยพี่ตัวว่าเราจีเรียวเทก้าต้องกมูโต้จะพิเศษอตุตรานนัดเจ้าจีเรียวพี่ชายไปอพอยันเจ้าเคต้องนูเพ่พี่ก็ได้สั่งผู้ไล่จ่ายอันหลังก่อนเจมีผู้เจนเกษาปีอันเนี่ยจันนรุเลยอันนับแปดตะโคเล่าเช่ เส้นเป้าเส้นจ้องเสียวตู้ทั้งอาอู่อ่างพี่ล้วนชิมูชูตั้งเส้นไรเจ้าอะไรตีเอ๋ตะจีลงตีเอ๋ซีเซนเป้หมูเพ่จันนรุทำไมเห็นชินวิจันและเพื่อเจนโตทันยาเคโรเพ่ซาลาโมเตเนียวังโกยังสีไรบารอเร่ตุเรนิเมนจีเอ๋ช่างนี้ตีโอโกมิโชเตเมจันนรุและเชนจ้าพี่นี่แหละช่องเนยไปบ้านนี่โกเชนลี่ยันไทยนิยามะท่าไรบารอเร่แกเพื่อตาเร่ แต่ชีรีมยังยันทารีเน่ทว่าหลังเขาจะยังเหตุที่ชงเข้าไปอย่างในอนาอยู่เลยใช่ไหมยังมีอันตัวเคลียดาเข้าไล่เชียงไล่ใจอ่ะอู้จงจะนอนบูรุษานี่ทุบไปไหมปีรอมาเล็บอยู่ตัวไรชงเบงไก่เมนูเข้าไล่เชียงไล่จ้าละปะที่รู้มาจ้าปีอันนี้จะนอนว่าจะไปสู้กันกูขอการสับปะแต่ไรเดที่จะเข้ามารอจ้าลงนี่เด็กเซนจิโอมาขอรับเอาเก๋ใส่ในแบงค์จะชงนอกมิวเปียตัวไปไม่สาอาการแค่ด้วยเชียงไล่ใจ ที่กองนี้จะส่งตัวมาขมิ้นรู้จะสักแค่หัวเพียงบุรุษชามาเจ้าเสลี่ยที่รู้มาชีดูไหนหนอไหมฉันท้าเล่าตาลุตันยิ่งเล่นยิ่งเชื่อเรื่องปีมารอฉันรู้สักกูเจนดูสีขาวสีเทียนตัวลีวาวมีอะไรเด้ทุ่งจันทร์ฉันรู้ชีดลังแค่กว่าเชี่ยหาอู่อีเป็นนี่เลยมีบางตะคุ่งอาพิวพี่เอตุนตะแทนพี่ฉันรู้มีวงเชี่ยวใส่ลายมาจากเวนชาลาเออัลโหลที่นี่มาหอบปามาห้องเนี่ย ทีนี้อามามีวงตะคุกอ่ะที่เดนี่อายุท่าว่าล่ะอาป้าป้าเข้าใจกูเองถ้าอัลลาห์มีอุทาระมีวงไม่เพียงมา
ตัวเบลล์ตาเรนเน่ชินุยจันทายต่างเนี่ยมีละแต่จิโอตัวก็ชี้จีเรลูกเบลล์แต่จิโอลาเอ๊ะพามีอะไรที่เกี่ยวกับปอลาลูจันโอ้ก็ลุลายยาเลยเสียเลยชี้จีสุดที่โฮชัวมาติยังกะที่ลูกเบลล์โฮจะสู้ที่จะสู้เบลล์จะเตะแต่เลี้ยสิลาที่เจ้าพาไปลูกมีอะไรเสียเลยแกที่เอ๊ะเชิงเล่นเล่นไหม ใช่มาเมียเนี่ยมาหัวละชงเชนอากูหลบบ้ากันเนี่ยปอลาลูแต่จิโอไม่บอกอากูลุลายยาละเฮ้อลูกยาท่าท่าติ้งยังมีบอกไหมจะน้อยชัวมาที่ที่นี่มาจะน้องตะขามาเฮ้ยมันไม่เอาใครมือเบาเชื่อมาเปล่าพยายามจะมูจูเปียเอลี่ชงนี่เปย์เปย์นี่ลูเสียลี่ทุกคนรอไล่ลูอากูมาเมียอะไรละแต่จิ๋งก็เทเทงงงงเปียยามมามามาตั้งสิทธิ์กันด้วยลายยาตลอด ไทยแลนด์ก็กระดงกระเยี่ยพี่นี่ใช่ปีรอเอ็นออตต้องเล่าตัวบ่งเลยใช่แกแต่จีมีเมนอ่ะไปรู้เลยจะโน้ตดูลายอะไรมาล่ะฮู้ฮู้ดูว่าดูว่าที่เราเนี่ยจะโน้ตว่าเสียงเงินเสียงมีซาปงสั่นเลยเพื่อซาเดนดูพอทุกคนไล่เดทุกเส้นสั่นเลยดูคะแนนมีกาอากาศแต่เนี่ยทุกอย่างตัวเองใช่เอเชี่ยมาเขาตลาดยี่ตะคุโรชินีเล่าไป อ่ะสองนายที่ยาวแทบจะทุกหล่อเลยมาฮะโอ้อลูลิเขาจะลาเขาที่ว่าล่ะอืมอามูโรตเตปีเตโตมาเวเซียลีที่เตเตเซโคมิโอทายเขาที่จะจุดตัวเงยได้กูมวยเป้าแค่ละยาไปยอแกตาจีพี่ตาหมีอาจารย์เขาที่เวลูตาตะโพทายไปหรอกอะคูบาลูซีแมนจามเนสุระตาจีส่งเพียเอเซียลีเย่จะโน้เซนซามียาตลอดต่อ ฉันเอาเองมาอาจจะไว้เพื่อนี่แหละมีอาจารย์อาจารย์ชี้ที่รู้ข้อพิจารณาบีมาบรรลุสั่งเราอย่างไม่สุดละอาจารย์ยังต้องอย่างมาไม่เหมาละที่เราเนี่ยไปอู้ตาจีลงที่หาตรงเนี่ยจูปาลาเรตเบตเป็นหน่วยกู้เสียโลกาอาจารย์ชี้รู้กูข้อใครไล่ใช่มาจากเก่งกาลามาบีชารุเส้นเส้นชี้จ่าเลยอาจารย์ชี้รู้เลดซีเน่ฉันเอารู้เชื่อมากูชาวลาจ่าเอ๊ะอืมตาจีลงที่เปลี่ยนสกัดได้ส่วนเอง ที่เขาตลาดเสียดีชวนตีแต่ยังเว้ยมิวทารามเฮาลาพูดลูกชูซาอย่าเราไม่เก่งใส่เนี่ยเว้ยรู้มติตูมติเรื่อยๆว่าแต่พี่มาที่จะใส่ลามิวทารามไปพี่อ่ะไหมรู้แต่ตมาตัวกูยันพี่บงใช่เป็นไงบ้างบรรลุมาไม่เช่นไม่เจอะคู่หลูสู้เจ้าหนี้จ้ามาคัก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 มิวทาร์ดาตาจีบีรอมองโซ่ทุกอะคู่หลูอับปะตะโกโจซาเป็นซาดูซาไลลูตาพวกกันเนี่ยปอลาโดราไป เอ๊ะอากูรู้จะโนรูบูราซาปูพิลาราเลยข้ากางกางหลุดสุยามะที่บูราตามาสาวเพียงรู้มติตูมตีเนี่ยตัดแต่ละที่รู้แต่ตามาลุ่นในมาเว่แกที่รอที่มาตาเขาตลาดเชียวอาลองเชี่ยมามาทุยายปีเพื่อนจามะจะโนรู้แต่ตีแต่จีแต่ตีเชียเนาะแกจะว่าอะไรกว่าที่ก้าอับบ้ามูเน่มังโซทุรุเพ่ที่เขาตลาดกับเพียงเจ้าเดียวขันยารูมาปาลาเร่ แล้วเนี่ยก็รู้อย่างไรเนี่ยใช่เนี่ยทุกหลอดจ้าเสียเขาตลาดจีบพูนเธอตัวอะไรข้ามารอฮะเอ๊ะอารมณ์ลิบยาเจ้าเสียที่ว่าล่ะใช่อันน้องกองเจียมิวทาราพะเล้าจ้าไปเลยมันติวอสเวงงงงจีเน่อาป้าป้าแอมบายกว่าข้าวตาสุดตัวเลยที่กองเจียมาปุ๊บมาตัวบูฮะสบินวยมอสัยมวยนักขามวยรี เอเชจีทอนี่ว่าล่ะฉันนอนมาเลยแต่เนี่ยจะขาฉันกูรู้พ่อมาพยองเนี่ยองแต่สิแต่เย่าเรามาด้วยบูราเนี่ยมียาฉันต้องเช่าช้ามีรากะมาเมียพี่ไปถ้ากูเริ่มเข้าไปลูซูลูเวเนี่ยมีไรชาลูตาสิแต่ตายยากเลยเข้าไปละพ่อหลังกูน่ะพูดด้วยดูด้วยพ่อหลังกูน่ะพูดด้วยดูด้วยมีไรจานเนี่ยเราต้องมาจะช่วยรู้มาน่าสุดตัวสุดถ้าพี่ตัวพี่เนี่ย ทั่วใครแต่เชิงเลียสิบยี่ทุกข์กันแต่ลูกก็เส้นเกลียบเพียตัวเองเขาตลาดจีอันนี้มารอตาวันอาชีพจะท้าอาชีพมีอะไรตัวจะนอนป่าวันที่จีเนี่ยป่ามูรุตาจังเอ๋จะนอนรู้ว่าเขาตลาดเดมาโชว์หลังกลางจีโอชาวจ้าเหม็นแต่สว่างจีเอ๋ประตูมาสก้ามาพยองไหนไหมจะได้งามยาอาซีเทตาตลอดยังแต่ในใจเกิดจีที่หลังกลางจีโอภาษาเราอย่างไม่สุราเทะ อากูจะทายปุโรซาเอามาเว่เชียร์เลยยังไม่เปลี่ยนที่ทายทายเก๋เชอร์รี่ชาวลามา
ใส่ใจจ้าเสียเสียบาเสอืมจริงยามาเจ้าเวรเดินเลยเจ้าจะมาไปสุดหรอชาดาริโอสูบีแต่จีบาลาสาวเอบีบอเลี้ยงเลี้ยงเจนเจนเสียอ่างเลี้ยงจะมีจะลองละปูเก็บไปอ๋อเอ๊ะเจ้าลูริโอโตใช่ไหมเว้ยเสียสิเต็มไปยาเรามาเว้ยเอ๋ลิเอเจ้ามาตัดแต่ตัวเรียตัวโตเจ้าก็ยังเอาเนี่ยมีบาลูกเบี้ยบอดจีเอ๋แต่จีเอชัวอาจจะตัวเป็นหมาละเฮ้เฮ้บาร์เอียชิมิขมิยะ ฉันเอาคู่ไปสร้างยังไงบ้างไหมแต่จีลองที่อย่างที่เรามาตู้อปูแต่เปลี่ยนจิ๋วหิงกันเนี่ยชาไรไหนเนี่ยแต่จีอาชาชิจิ๋วก็จีเบบีอารมณ์ตั้มเดชเชียวอาชาอยากชิมยานเนี่ยดูทักกว่าตัวเลยแต่จีเนี่ยอยากชิรูทักกว่าตัวใช่ไหมอารมณ์กางจีเชียมาอาพามูเน่เนี่ยเอาเทจันออกมาเจ้าเสียงเงยได้กูแต่สาวเนี่ยจะเต็มมือเนี่ยหนุ่ยอะไรใช่เนี่ยจะเป็นยี่ทองท่าไรทุ่งเสียงก็จันออกมา บุรุษอาชีพเวนเอาเปลี่ยนส่งยาเก่าโน่ดีใจพิทายาโน่เนี่ยซูวิสวาชินิเซ่มาสู่สละอาเจ้าปีตัวแห่งชีเร่อารมณ์ตมาแต่ชั่วรัวจะนอนในอาปาโมชิอาโกช่างเจ้าเนี่ยสู้ยองชาวศิลาจ่ายแก่ๆเจ้าในรูอารมณ์มาเพียบพอที่อารมณ์กังเอ็นี่เนี่ยเขาดลาชีเร่มาพาเทตาเล่ชาจีสามหมาเซนจิอาอาปาโมอาจจะส่งตะคู่ชาลูแห่งเพ่เซนจิโออเมงไปไรเด้ อันนี้เซนจิสุดมาอาป้าโม่เนี่ยเป็นเล่นดูผู้โซต้าโบต้าเป็ดเป็ดโม่เมื่อวันที่เชียงเมียนปีตาเปลี่ยนตัวไปอาป้าโม่ถ้ากูตีเนี่ยปีตาโม่เลยเจ้าเจ้าเนี่ยเป็นพ่อหลังกลางเลี้ยงยาเขาต้องลาเรื่องงงจีไรเจ้ฮะอาป้าโม่พ่อกลางจะชี้ท่าให้โจเอาเป็นเล่นในเจ้าจ้ามาอาจจะเป็นเล่นตลอดไปยาตาตุยาเลยเปล่าเฮ้ยเฮาล่ะถ้าสู้สวยเท่าไหร่เลยเจ้าเนาะเซมเท่าเยอะเจ้าเดียวเปล่า อ่าที่เก่าหน่อยเจ้าสู้เจ้าสู้หน่อยช่างดองปองดองลุงหนึ่งแบบไหมแกน้องสู้ซะไม่สวยเท่าเย่งาสวยเท่าไหมอาบ้ามัวเปียวเปียวโซโซเซนจิโอผิวตรงเป็นลายไปหรอไม่จำไม่ยอมพกกางจีเย็นกว่ามาไปทาร์เอเอเชเปลิงกว่าตะกงสวยเท่าไหร่เด้แต่เสถียรชีจูเลจูรูเลยเต็มปาลาร์เอแต่เชนเน่สวยเพียบเป็นไรเด้กางกางเจนอควีชีปงเฮสุดโลกเอ่ฮู้ดีเปล่า ที่รู้นายงาคุยลงลงพี่ตามมาบ่เอ๋สายกอลูชงบอยเช้าเตะส่งให้เขาตัวโตเชียวไหมจะนี่เรนเน่นี่โจเอเชนน่าลงชิมยาเราช้าเลยจ้าไปแต่จีบยอดที่กองที่ตีร่าต้องนี่จอวิสุลาเวเฮงงมวยเมย์การซาราคาโฮมูบอดที่เต้าสาวในวีกว่าอาป้ามัวซอซอกามาโอ้กูเพียงยิ่งช้าช้าเลยต้องไล่ยาเลยเอเชนไม่ปีติลุลามันเตียวอาตัวชวนตัวเน่ เจ้ายังเลี้ยงมันไม่ตีเว้อามูตมารุท้องสั่นใจสักจะเอาเสียอุ้ยชนีเลยทุกขณะเสด็จจีเอเชนนั่งลงชาราเวย่าองค์ที่ชาตลอดวันบันดาพี่เนี่ยใช่เอแมนอับปามัวทุสันเน่ใจว่ากูชอบพิกเรกาตุสิกาตะกาตะกาพุยพ่อตลอดพี่เนี่ยเด็ดตัวเสียงก็มีเม่ปัญญาเส้นเดินหน่อเต็มไม่ใช่ชาวเอาเดี๋ยวอับปามัวเดียวพ่อกางจีเล่นเป็นจ้ามา อาเชเปลิงก็อาศัยยินสายเท่าอยู่ในเซนจ์ทูพกกางเจียมยันนามาแล้วกูชี้แฉะยูเมอูซาตัวตลอดมาสู้สล่องเลยลูกชาตัวเจ้าฉันเอาเดียวเทตาตัดที่ท่าไรไม่ได้เนื้อหาตั้งเวงเวเนอามาดูเรสวยตัวเองสาปิวลาเนเวทูเชงก็อาป้ามุมาจับบ้าฉันเอารูดจุดจุดตรงโลกเช้าเช้าจาระกาสู้เวียมาชีรออาป้ามุเย่มาเจ้าตยารูจะกูป้อนในลูตา ตู้อากูเพ่ทู่พ่อกองจีอันนามาฉันนี่บาลาลุนห้องกาด้วยมีเดเร่ป้ามูมาทู่เธอมากะเช้าเช้าตอนลูกยาเร่เพียงยูเน่ตู้เก็บปูตู่เพียโลตู่มาจามาจ้าเปียวปูตู่อันขวานในตู้เวียนเพียบไปทู่เซียงไก่เนื้อสีเลลาเร่ลีเพียงตะเช้ากะลีบุยเพียบบอกว่าเปียงอ่ะพ่อเล่าเย่เงยเร่เต๋อโบ่โซเตียนตัวเร่อันนี้พ่อกองเย่เนื้อกูกระดิกะโชว์ปานี่เร่ปูตายสบายหนุยา ขนาดฉันมาเป็นพ่อหลานเจ้าตัวเลยแสนเจริญเพื่อเส้นตะคุ่งอ่ะลีบุยมวยกระซ้ำมือเจ้าเต้นลงสาตะคู่ตัวเองพ่อกันเนี่ยอัตเตอร์วันลาเลยนั่นแหละมาเคยต้องเล่ามาเฉยเฉยเองย้ายแต่จะเช้าอ่ะโชว์หลังกองยังเงยได้จะเดินมาใส่วันนี้เจ้าอามาแค่แสนเจริญสอนอัตตันตาเมียนไล่ใช่เอ๊ะอะลูฮะที่พ่อกองจีอ่ะแต่สู้เจ้าจังอัตเตอร์ทอดตัวอย่างชาวละ อืมสแลนรอมีโก้จะชาไล่ลาเรามาเว้ยพยาพยาที่เล่นเสียชีวะละ
Luta tamaha. Nya pi the te, piniwala. Chisa. Lube nala painone, paluma. The dimatana ne. Niaguma shabiro. Pipi ye. Tatava yola. Abamo son pieta tabima. Chanoha, mayoji nila. Sanse. D. Luta mu piangu, dwito sense ye. Down we got the yari, bwansi name ye. Tuzi, pokonji u jayamata. The Nasa Duda, a gay bully melo, Chanago, Chano, Shonji Lime. Nyaga, go young piao to see the gallo, among two go at that to libe. To among two ga, Nyani, Linsa Galakao, show them be the gala. Among like our sweet holiday. Doran the Queen Lo, am die ama, mong my dore. Chanorua, pita lasa, show long on bama, talk on la ta bile. Chao cha, don't know shao me. To the Nyago, Lumia, Gonsonsi, was she? Shadama in our shinny tare. Yauya Savai Maro. The Jima like the Ishapon Tabon Shalare. She knew it to a tenya kay lepet. Gentle dole, the barri yoshinny tabe. Yaubai Maro, a boobin matabe. Shata alo the Maria. Dog dogs are sunny. Chow chow in yat and yaw. Me tale tare. Tenorosa can tire, deco kalia. But young pinji to be ama, she raw. Tonya be ye pinsi ma piedalo kaya tare. Kayo kaya nursing the cooler, she need it. Kankan yaram hobau. Nessa de yatane. About gomushin the dan nayo dodia. Takataka dole shalare. Dodia di, tobet di ruda. Golomia de tanai jare. Tonyaga and in a jeshama. Shimio gante, pauta lo the maria. Tata sasa lumenta de ten nine deja bilie. Luma to mammy matina jaraway. Muye shiswa a didi. A ya will I die. The chua molia. The chua, ballet. The chua jarro, ballot down like jaggling medio. Pimugon tongue, a bosu basa, piluia piercy. Ugon it out to yale. Shall we a yossi so at the bohu sanga? Nursing go round and leak you my puna me. Tin I jaga is a light die. Chenomata a shamatalo. Yasa sabi machine with them and nibacanone. Tin day me or a ya will I yare. ฉันเอาไปแล้วไอ้หมอจ่าตาตะเลมาตีบ่าวปู่อู้ตันบ่วินเน่ปู่อู้สกาเปียวนี่ตะโลอู้บ่ว่าอะตันแน่จิตะคู่จ่าฉันเอานี่ตะกว่าจะท้าเผ่ตาริแล่นูล่ะจ่าเอาล้อมมาอะไถตะแล่นผิดตัวกาไตเมนท้าตะโลงุ๊ดโตท้าไถมิจ่าเอโทเชิงกะสิงจิตะหยอดตาฉันเอารู้อะนี้ป้ามามะชื่อรอเวเปลี่ยนป้าโกช่องนี่จ่าอั้นออตะจีตุ่ยไล่ช่าเอสิงจิตะหยอดสร้างจ่องท้ายมาเวตะโกล้อมนับปู้ตะโลตะซะซะต้องยินเนี่ยมา ละติละมองตังอ่ะปู่อู้สกาฤเปียวเลยเว็บปูจิ้งคันไล่ชาจาวอั้นออตนลงไปเนี่ยไล่ชาเลยจนเนี่ยอภัยตาริอ่ะปู่อู้สกาอ่ะนักงานตะลงมามาจับเป้ปู่อู้หลูดูดูดาดาเปียวไล่เตะเซ็งจี้อ่ะสกาจาวบะเสะอะฮองตาเป็ดกองจาเลยโทเชิงอ่ะปู่อู้ตะจี้ลงดีชินี่หลูตาตอรอเลยตะจี้เซ็งจี้ทุดุซันซันปู่อู้หลูเปียวไปอะปู่คันเนี่ยว่ะล่ะจุดดูรอตู้สกาอ่ะตะลงมาน้ำมาเลยอู ปะมาลูตะจี้บาตาเปลี่ยนปะไปวะล่ะอืมเปียวไห้เนาะเตเปลี่ยนโกช่องนี่เลยเซ็งจี้ฉะราโกซ้วยฉะไปตะยุไตขอโทษตั้วราตู้เว้เดอะคูจนเราจ้าเนี่ยได้อะตังก็เลยเซ็งจี้อะตังอะเสร็จบ่ฮอดบ่เซ็งจี้โอวนปู้เดจนเราชัวกะคอนทีเดตู้บาปิโลตะยาดาเลยสุราวนปู้บีเปียวเปลี่ยนเจนเราอะคากล้วยโกส่องนี่ล่ะอะคูมาเวอะป่าโมสุเรอะโพจี้เตียวกะ ตู้มาฉี่ท่าเรวุ่นเย็นเฒ่าจู้โกอำมั่นมะเทนเผ็ดไปไล่หลอตู้วิญญาณตู้เยคณาเรกะถั่วควยชะลาราเรอะคู่อะลุ่ลาลุ่เตผ่วยเรกะเซ็งจี้อะซอยิงอะแช่ตุยมู้อ่องตอกไปนักเซ็งโกฉี่กันไอ้เตดีรอดีกองกันไหนตาเวกันไหนเนี่ยกองว่าตู้คณะอัตตาพอเรกะกูซ้องน่ะเลยเป้ไปดีรอมาอปูยะเลยตู้วนปูไล่ตาเวมูมูยูยูเน วิญญาณโชว์แล้วพ่อโจ้เผ็ดไปได้ด้วยอะป้าหมูจี้สู้เต็นเลยหลุเลยเปียวเลยตู้ตั่วแท้ไปไล่แท้ไอ้ชักโกเลยตะบ้อชีตอกขึ้นไปบ่าเลยเกจ้ารอหมูจ้าได้อ่ายมั้ยงาดีจู้บ่าเลยวิญญาณลับไปจู้สู่ล่ะอะราจีงาเผ็ดไปแล้วอะกูดีมองบ่าเลยพ่อกองจีลุบไปจุบไปเลยเอตะเล่นซ่าเลยลุตั่วหมูเต้นหล่นซ่าอะซ่าตะซ่ากูซ้วยถ่มไหนน้อแม่บ่ฮอดล่ะอะป้าหมูก็เลยเปีย Sing on,
ตาจีเปล่าเลยสารังไปยาวตัววะเลยสับเปล่าวางตาจีเอ้คนที่สับเปล่ารักกันตัวกูแต่ตัวเร่ลูกแต่ตมากะนี่ยาวเตี้ยจ้าจ้าที่นี่ยาวกูเลยสารเชี่ยเจนด้านเนี่ยตัวมันเตี้ยมาใส่สวยงูสวยงูทุ่งตรงไปอายุผิวสุดตาเลยเจ้าเสือมาเลยลูกแต่ตมาเนี่ยฮะตัวเก่าเนี่ยตั้งเจ้าเนี่ยใช้เท่าไรเด็กใช่ไหมตัวมีหลงกูอายุพ้นจีไรลู ตู้กูไปดูแต่ตัวแต่เลี้ยสุราตีกูยังชาไรเด้แต่จีก็จะกล้ากูอายาไปอะมอชาไรเด้แกแต่จีไม่เย่ลูกแต่ตมาไปดูเลี้ยสุราเปล่ามาเพียเปล่าเสียมะจนนรกมาที่เต๋อหลงสาวคนสาวกูตีเจนนรกชูรอไม่ยาพอกองจีฮะสันเดชสาไรเด้สันแหลมไปหมดอ๋อเราจะใจตรงไรเด้เอ้หูเปล่าเปล่ามาเพียตู้เงยได้กู แต่เจ้าเนี่ยใช้ตัวมีแต่ตัวแต่เจ้าตัวไม่เบาตัวไม่มาเชียงเขาเขาเน้นสาเนี่ยจะยาบาตัวลิงเงี้ยไอท้องสวยแต่ที่สกาจ้าเซเว่นเดซ่าน้าทางนี่จ้าเนี่ยอพยพไปเอาเจมกาเอาลาสวาฮาริเฮนุยเพียกองเนี่ยที่รู้เนี่ยขนาดเชื่อมาเว่สกาวายจะกู้ลองสุญญ์ปล่อยลอยใช้ตัวเลยแล้วอย่าลีเจงว่ากู้กู้แล้วกันชาจูอย่าลิงจิ้วมาลิงเงี้ยเนี่ยปังมีเยอะแยะเสียเส แต่ยังเด็กไม่ยอมบาละชาสุวิชาเลยจ้ากว่าเฮ้าป่ะเฮ้าป่ะเอ๊ะไม่พี่ก็มาสู้กันงานไม่มาแต่เงาที่รู้เรื่องอะไรมาเพียโอ้ไม่ด้วยวิเศษเจ้เฮ้ยก้าไม่พี่ก็ตัวลุงจีฮันลูกกันชาช่วยสู้เลยสักการ์เลยมาแล้วตาไก่น่ะเสียไม่ชอบลุงยาละที่ไม่มากันแล้วแต่ยาสาทอคอตัวละมันตีอ่ะซึ่งซาเสียซึ่งซาเสียไม่พี่ก็เลยเฮ้ามา ตู้ลิงเอ๋มาตะคู่กางชิลุนี่มาปอกว่าที่รูปย่อยน้าเท่าเนี่ยไปแต่เชื่อมาเอาปีเอาหยาตาตะยาวกะตู้เงยได้กูเสียงเจ้าอย่างตรงลงตลอดหันป้าป้าประคองเหม็นต้มยาไหลตีเลยให้กองในตัวรอช่วงชูเลยป่วยประสงค์ตุ้ยหลุ่ยเชื่อไม่ยากพันยาเนี่ยแต่เสียยาตาคำในจ้าเนี่ยแต่จีสตาเปียวเขาบาดในมังสวิรัติเย่เส้นจิ้วปูเนี่ยสกาเนี่ยเลยจะนอนเลยเที่ยวมู่บรรลุพิเศษยามเลยสุรา เส้นสั้นเราไม่เป่าตัวเบาเอ๋ป้าพี่เราไปรูพี่เชี่ยมูโลแต่จีนี่เนี่ยเส้นสั้นไม่ยากพี่เนี่ยเลยทุ่งใจมาเส้นจีฮะไปอู่สการุเนี่ยตาจะดามจะดามเปลี่ยนจะฮีจะฮานเนี่ยเส้นเนี่ยกูมักจะชีวิตจะโตโตเชี่ยพูนี่เซ่ตู้เนี่ยเนี่ยอู่กะแข่งทายาโลลงสามโมเนี่ยชีบาร์เอ๋ตะจีมาเลยน้องพี่เชี่ยมูเอเชี่ยเขียนด้วยเส้นมาเต็มมาตาพี่เนี่ยบอกชาร์เอ๋ตัวตู้เชี่ยชีนี่จะเป็นแก้วสกายเอ๋ ฉันไม่ปูปูมองมาตามไม่เว้แต่ใจเธอมองชาอะไรเจ้าอ่ะอเมริกาปูปูอะไรจ้าชาวเจ้าตัวอะไรเว้จังเลยคนที่เว็บปูนี่อยากจีเอ็นน้าชาวเอ๋ใส่เนื้อกูมาแก่ไหนน้องอพยพกาดีโลโฮกามากาตัวยาวจ้าตีตัวเจ๋อลงมาเปียวบ่ตัวยาวจ้ากาชูริยาปะโก้กูจีตันจีเน่เน่ชีเว้อ่ะเล่าตัวเล่าหนีเจ้าสุดอ่ะจังเลยตัดที่เดชะเล่าตัวอะไรกามากูอ่ะเนียนยาตา ตัวยาวจ้าญาเรนจิเม่ชูริยาเปลี่ยนตัวตลีบาตลีเน่แต่เดินเรื่อยไปเลยเจ้าเล่ไงมีตัวอะไรช่วงตัวอะไรปะกูลงเนี่ยกูเอาเล่าเช่าเนี่ยสุดหรอเทนูเจ้าเล่เขาเนี่ยเทมาทำไม่หรอพาจ้าเลยน่าเอาเช่าลาปูปูลูลูปะลิงเอไอโทเน่โมซูมาไอ้ดงอารอเจ้าตียาตะคุลมารูมิงลามยาหลังสร้างไรจ้าเดียแค่ตีนี่หลังเจ้ากูตะจีนี่เนี่ยหรอฉันมีเสื้อผ้าอันนี้เนี่ยบาเพลโล ฉันเอาเลยมิงลาทำไมกูสร้างอะไรอย่างเดียวเจ้าอะไรบ่เมียเอ้ยเหรอฮะจ้าเรียมหอดละเซนจิโอปูเนี่ยคนที่อาเปียวเนี่ยเปียไหมตู้เปียวเราไม่ยอมเองไอท้องชิดตะลงหัวแรงเจตู้กูตั้งเมียกาตู้เอ็มมามุ้ยชาเลยคุยเอาเนี่ยใกล้ชาเลยตัวเบาอยากกูด้วยว่าเลยไม่เลยแต่จีเซนเปียเรามาเว้เจ้าเลยเล็บเป็นเลยหรอเลยถ้าจังอู้เจ้าตู้พกกางจิโอ น้องสองจีไรเด็ดใช่ไหมตู้เงยเที่ยวกูตั้งใจจะช่างใส่ท่ารำมีไรใช่อะพามูสกาจ้าใส่มาเต็มตาเลี้ยงนี่เลยแต่จีงอกเนี่ยท่าไทยมีเลียดาเพียตัวเลยป้าปะลูเปียนเปียนเปียวเสมาลงมือเอะหลังกองเจียงเงยเลยมาตั้งใจใส่เนี่ยมีไรใจเฮาล่ะเฮาป้าตาจีเอะเจ้าดูเวกันกองท้องมาลุมีไรจ้าล่ะที่พ่อตาเย่กับเวกันมาใส่ที่อสวนเนี่ยพี่ไอ้ตาลำมันตีบ่าวเปียมีไรจ้าเราจะตีบ่าวเอะ
แต่จีไม่ยอมมองโซทูไม่จีบาละช่วงมาเรียบยาช่วงมาเรียมีมั่งจีรอบ่าวสร้างอะไรจ้าบยาเจ้าตัดแต่มาที่ลุงมิวจะฆ่ามันจะมั่วบ่อืมเชื่อหรือสร้างสิ่งนั้นลงเห็นอ่ะทะเลเทียบย่อยชามาเว้แต่จีเนี่ยจะนอนรูปปีบลังมันจะเอาเส้นจีอาเป้าอู่รูปย่อยเลียมาเว้ภาษามาอเมียวจะสีสีทว่ากันจะเสียสัตว์ตรงนี้ยามาลงว่าเนียงจ้าตัวเลยอืมเส้นจีเดียว อ่ะปูกะแค่นี้มาลุ่มยากตัวมาอยู่ละทุ่งเป็นยังเป็นธรรมของเส้นไรเจ้าอ่ะมวยเนี่ยทุ่งเล็บเนี่ยไม่แม่กองยึดกองฮะแต่ยังกองเสร็จเส้นเดินช่องเสียวแต่บ่าวเนี่ยปีตัวเลยอันตันตะคู่ตรงยิงเช้าเช้าไปจ้าไรชาเลยอ่ะเชิงไก่เป็นแต่ยังกองเป็นสีมาตัวกวยอุดันเนี่ยจู่เงาโซทุ่งเดินตะตาฮะยังยังกูทุ่งเผากะเจ้าขมันลิลิจ้าไรชาเลยที่ลุงเนี่ยจะนอนรู้ฮะ แต่อุตยามาไม่เย่จ้าเว้เช้าเช้าจ้าจ้าทุ่งเดียวฉันเนี่ยเล็บเพี้ยจะไว้เพื่อกะสก้าสมีเปลี่ยนมือเส้นเส้นลิงกี้ยาเลยแล้วตอนนี้มาแต่จีขอท่าเร่เช็ดแต่พ่อวันนี้อะอาเข็มเจ็บปวดอย่าเปลี่ยนตาอย่ากูเช้าสีลาจ้าเลยแต่จีจูเต็มเปลี่ยนใจเช็ดหรืออะไอทุ่งเนี่ยอีสานก็นั่นสารุยเองอ๋อลงยันเนี่ยชิดแต่ตัวจ้าเลยแกไอทุ่งเนี่ยนั่นซะเมนูปังยิ่งเฉยเลย เมนูนี้อ่ะปังบีตัดเดือดสุดละใครมาตัดเดือดวินเนี่ยชีวิตตัวบีตาเพี้ยนเอไปไอทองคุยกับใครอะไรทั้งยากาเลยคุยสุดยานี่ก็ตีไปปีรอมีหัววัชชันสั่งเลยซะเปลี่ยนเพี้ยเจเทชูตาเพี้ยสารีกาเลยปีสั่งเลยอ่ะข้างใช้ไรเจปากกาเปลี่ยนเบสสุดละเช่นนี้ละไปถ้าเมนูเลบิงโอโจกุนสับปูอ่ะเต็มเพี้ยตัวเลยตัดตีกันเพี้ยสีเลยไปเมนูเยอะๆใส่ใช้เทไรเจแต่จังอะไร ว่าฉันเศร้าทายแต่เจ้าเนี่ยใส่ดูใครดูเว้ฮะซีซีมาเว้ไอทองมีปีเดียวซาเลยแล้วปุ๊บแล้วจะเพียงพันที่ไปไล่เดียไหมปีรอเมนูเนี่ยฉันยังเคยไอ้ร้องอะไรไอทองคุยกับใครอะไรเนี่ยมาคุยเอาแต่จ้าลูกอัตตาลีคุยช่างจีไรต่อมีงูคุยกับจ้าไรเจ้าลูกอัศเคมีเว้ที่เอ็มว่าทุกทุกทีเต้เสียงมันรู้เราอธิการเราเมนูตั้งไรเจ้าพ่อกางจีอาพ่อไรจ้าเว้ จะน่ารู้อเมโกที่สาวอยู่ว่าเราบอกว่าเก๋ๆๆเชื่อเว้ยๆมาพี่เราเปล่าที่รู้แต่มึงมาที่การจ่ายนั้นสาขาสาบีเท่าเช่ปีบีรอเฮ้เสียแต่ตามมองเองนั้นสาวพี่เราได้ยี่บีรอจะมาหนึ่งเมนนั้นสาบะที่ลงตัวคนที่ยังสนิทของพี่ไปคนที่ตีบีเช่าแล้วจะมาและเชื่อเองดังไอทอนเนี่ยปู่ท้องแสนใจเทียมยันและทับไป ไอ้ท้องเนี่ยซาดุยใจมาจะมาอยากจะคนที่อ่ะชุดยามาเอาตัวลงนี่รูปพี่ไปไอ้ท้องอาสุยชวามาเสียเสียเดียวนี้เนี่ยซีเลกูไปน้องมาตู้พี่เอาลูกด้วยจะจ่ายตียาละกะตัวเอาแล้วจะจุ่ยเลยจะเดือดสุดเว้ตัวเนี่ยยาวิมาตู้สีมาไม่มาเชื่อเสียสุดเลยพี่อาเสียส่วนกองชีเดือดสุดตีลายชาเลยผู้สาวชวาเลยลูกเวสุยามละจะนี่มาจะมาหาต้องยาเชนปังเดียน น้องมัจีเอามัจีโมโมเนี่ยเป็นไทยชาไรจ้ามาอยู่ที่สกัดย้อยจะมาเหยียดเต็มบ้ามาย่างสู้ตัวเรื่อยเช่นอนาคตเนี่ยแม่ไรเนี่ยจะมาหาเช่นเช่นเนี่ยเวสีเสียไอทงโกตั้งยังจะมาตัวกูนี่เนี่ยเป็นใครไรอย่างไรบ่เอริกาซาบิโรไอทงเนี่ยจะมาเรื่อยชาก้าสแลงโกอาซาเปียวมิจาราโปเช่เอพี่แม่กูมาช่วยมิจฉาปุ่มบุญเลยเต็มบ้าไม่สวยน้าเนี่ยมันน่าพะวันเนี่ยน่าบาร์ร์ เดินมาเอาสกายยังสู้เรื่องเช่นเช้ามาเต็มมาต่างกงอันนี้จะมาส่งยังที่เดชะไม่ที่เดชะเนี่ยเสียสียาเย่ได้ยินเรื่องที่ตัวพ่อมาตายันนิมยองนิมิเกเรเลนด้าเนี่ยเก่งกว่านี้จะมีพิเศษจะมาส่งยังแต่บ่าวจะอายุตาจะเว้นแค่ยังเสียสียาไอทงเย่ไอตัวทุ่มมาไม่ที่หันสองยังไม่มุกยาเร่เสียสียาลูน่าเช่นเพื่อ ปีปีนี่ลางเงี้ยเชียงยามาส่งยังจะมาเอาวิ่งเล่นจิ๋วหลังแต่ที่ไม่ใช่ไหนหนอเว้ยชาก้าใส่มาโลกามาบ่าวเนี่ยมาส่งส่งมีวิส่งลงกันยังไงจะมาส่งยังคนที่อยู่มาเชิญรวมหอบบ่ใช่เด้อถ้าเป็นแม่ไอ้ท้องอ่ะไม่มาจ้างจิ๋วพี่โลงามยามมาด้วยบิลาโลคนที่ตัวตาใส่มาเก่าพี่โลเชียงเพื่อนไม่ใช่มาไอ้ท้องอ่ะที่ลูน่าใจที่ลูเชียนนั่นซะ เนี่ยเล่นจิ๋วชิดาเราชิดาบ่ทำไมแม่กว่าชิดาเนี่ยตายาตะกันสีท่าไรซะมางาฮาซีเสียไปอาจารย์บางจะทำมากะ
จะเพื่อนเป็นเนี่ยตู้สุราตีอาบอชิดดารุมยัดดารุแต่ย้อนเส้นตู้สุรานั่นลงตากะเช็คขันลาระถ้ากูงาเปียมสูมันน่ารู้ใจเลยไม่เพี้ยมอยู่ตุยตาตองตาจะด้วยซาลามุเตมูเนี่ยสายเพี้ยอยู่ไม่มาสุรายาวจ้าในเก่งกว่าไปตะลากูตเรมันนี่แอบผู้กว่าพิญญาชิรวาติลูสุทาร์เองถ้าจะมาเสด็จเที่ยวจ้าพังสีตารุยสันนิมยาหาแต่ชาดบ้านเนี่ยเช่นตัวจ้าระ นี่เดียวเทมเข้าบ่าวกว่าไม่มาแต่ยังตุ้ยเนี่ยตาเนี่ยกูเนี่ยสุรถ้าอับยันหล่อยู่ซาลุไม่เช่าเลยนี่เอาจ้าเราเนี่ยไม่ใช่หรอกโอ้ยูเรียมาไรเนี่ยพะเล้าพี่นี่ไม่สุรานี่ปาตี้อ๋อประตูรีปาตี้อ่ะมาหล่อนี่เอาจ้าพี่นายกูไม่เข้าตลอดนี่ไล่ปีอาเว้กูเชียร์ไอ้ชาตาพะเล้าเชียงคงไม่กังเลยสุราแล้วกูเนี่ยแค่สามนี่อายุเว้ให้มาสองเชียงสามมาในกว่าที่รู้เนี่ยเว้ มันเลยมาเวชีกันเลยจะมาหาไอ้ทองเย่ตุ้ยสองพยายามมุสก้าเอามาจะมาประวัติจะมาขนาดกูจะกลิ้งกับกลิ้งเรือตู้ทุกอะไรไม่เอ๊ะจะนี่มาจะมาดูนวดด้วยจะมาจูซูกับมาเพ่ขอไปวันไหนดีใจมาจะมาไอ้ทองกูไว้ดันดันสวยหน่อยไหมแต่ยาวเวรเล่นสุราเลยจะมาในลงตามันเนี่ยมาปีจะน้องเอ๊ะไปรู้จะมาเงินอะไรสุราจะมาเล่นจีคนที่ยา อาจารย์มาจ้าพามาจ้าเนี่ยจะมาเสียวเป้าชาลาวาเลยอ๋อตัวพี่ว่าเราคุณจะรอชูเรียมาแพ้สิเรียมยาหรืออภิปยานาอะไรตัวกับยาอาซาเซียอันนี้เซียเนี่ยเช็ดเช่าไปจะมาด้วยชูเรียเป็นเลสเซอร์ไปจูเรียหัวไปชูลาเคเปชาวาเลยอีสาที่มาจีจังอะไรงานไม่มาลาตาบาดาวิปโอแพ้สิมยาเรียชูเรียเกี่ยงกันหรืออ๋อหัวไปอ๋อแค่เกะเกะชูลาเขียนตีลาวิจิอีสา จะมาเอาวัดดาวเจ็บตุ้มยันนาหาปีตีรุ่นเนี่ยช่วงส่งนี่เองใครรู้ส่วนจะมาเชียงหัววันตามมีมาไหมอะคุณรู้จะมามาเปลี่ยนแนวตู้เซนปีเดินเล่าวิญญาณแท้ลิงเงอไอทอมยันนาไปเปลี่ยนเนี่ยมีเองไปรู้พี่จ๋าเลยอีสาเองงามารุนี่เอ็มพีโอจีพีโอตามมาล่าสอบไปมีเรื่องเจ็ดตัดตีตัดแต่งสิเนี่ยเปลี่ยนลายอะไรอะคุณรู้นิ่งหัวจีฮาระงาเวปีหลานเลยที่ละสาวเนี่ยใส่มาปาตลอดไป คนที่จะมาเอาตัวเสียเปียตัวเลยแต่เปียหน่วยเลยช้าหรือเปล่าเข้าไปจะมาเลยจะมาบ่าวเองแต่แกส่วนเองก็เลยมีแต่โน้เสียเปียเปียสิโอวันเป็นเดือนนี้จะมาใครอย่ามาถ้าจังเลยเชื่อลูกจีตัวมารยาจะมารู้ไม่มารู้นานาจีจีเน่สู้สู้สู้เสียเปียกันอะไรไปไม่มารู้ยันนักข่าวตามมาไปมาเสียน่าสาจะไรสู้ไปสก้าเขยยังไปใครในพิยาสิโรเช่ คนที่ในไอทองโง่เช่นจีไลเอ็งคนที่อยากยกโชว์ตลาดไอทองก็คุยไปรู้ว่ามาซาเรื่องมีอ่ะถ้าเราจะมาก็ไอทองโง่ดันดันสวยเนี่ยพาเจ้าเลยชาวาเสรีกามาไม่มีหรือเปล่าถ้าเช่นนี้ไปจะมาอามาจีมาตัวเลยถ้าเจ้าเลยกูรู้เพียงแค่ปีกุยชาโร่นางด้านในเชียงบีเชียงพูนลายลาบะจะมาเลยตายอยู่สุดหรอเพื่อนเพื่อนเล่นเล่นไม่เปลี่ยนใจ จะมาเหยียดตีดันสาลูกคอยาเม่ที่เพียงจะโปเตงเงี้ยสาเชียวไปจะมาลูไม่มาอยู่ด้วยมาเพี้ยจ้าบ่ไม่มาตาทุกูสอออะไรชนะเลยปาระบ่ท่านเนี่ยจะมาสการังไปเอาตัวมาเลยไม่มีเว้คนที่อาจารย์มาจ้าไปจะมาสีเปลี่ยนอะไรไอ้เรื่องว่าไอ้ท่านเนี่ยจะมาเลยมีลมพิวเนื้อแสนพิวกองใจคนที่อันเล่มาไอ้ท่านเนี่ยดูดูจะได้ใจเมียนไปพาลูกพากายามันมันตีอย่างพยายามขัดตัวเลย อแมนใจพี่วายจะมาเต็มบ้าเอาสักกันหนาวสีเทปีเรก้าตู้สาวทารีปียาสีตู้สีรุ่นเนี่ยเลี้ยงจานบีพี่นี่เลยสุราหนาวเชื่อไปรู้ได้ใช่ไหมตู้จ้าลงทั่วโลกจะมาอัลลงส่งตีกุญแจอะไรเด้ไอทองบอกตอนนี้มาตุยามันนี่นายเอาตอนนั้นเสียพี่นี่จะมาหาชาวจ้าพี่นาราวันตายามเมษาเสียอันหนาวเชื่อไปพี่นี่ไม่ได้อพยพกันเนี่ยตู้มีหนาวมีนี่ยาระ จะมาด้วยโทมนาตาเซเน่อภิสาวไปป้อนในเมียนิชิตะวีอภิเมชิอภิชาวีนับวันนั้นสารเล่าหนี้อะไรนี่ไอ้ท้อเนี่ยคู่จังคู่แหวลูเล่นเล็ดตลอดคู่จุ่ยไปหรอจะมาหลุดตายเหมือนใจชาวจ้าเปียยาวปีจะเป็นเราจะมาไปอาเข็มเพื่อเดินยากาใจอาจารย์ซีตะคู่ไอ้ท้องอาจะเมานักกูจ้าสกันในเปียวไหลอีสาเอ๋ไม่เนี่ยงาอเมียนนี้จะเน่ไม่เล่นนี้จะเน่สวยงาเปียวตลอดหรอ So, we don't know how to do it.
Dilojo ma pesate. Sagola ma salmon a day. Do a damn be me. Dota yo me ma swing below, loya bamlish. Didem hola. Eri domaro. Gama me go my attaikayalo, jama. Montuni. Don't I die, daka kai. Jama, lodo mawe. Jama ya say ne kanama. Ting the lamp pono so long canide. To do ne luye me piojamaso. Erina, jamaha. Kunti, what champion saw ye? Pony, nalamakwe, dance out a chow. Then I do need a qua, why you labby? Did they call it aimbo, piente? A sham movie to show you any day. Kunti and now tea them a jangdwa. A mojamaja, sanchibo. Eh, jama biobo meets any at a cushie. Daga palace, so ye. I don't a jam be a die. Kunti down me a sham pangwa tema. Majamaline, jama galo tari. Napati, your tail like day. I don't be all the Araba. A gen in a party alone, what damnate was so la. Show down me and Lumam the Amuy Mu. Dama moe. The party my a sapia be the sumalabe. Erinya got a maha. Conti tied a day now so nyaza. Dama mo. The Yaba shake up your work lisa, wondering that chuckle. See the number of warm hope he may. Cap young bune, tattoo like body. Then you're saying let them look so yam labe. Tabby may bob. Linji de ma ling in a pure by yasure. May may you say when he pitted a ma. Bago mamma tow tan nine ho. A shen in a party to goody piano looting yet. Condia, Machuna McGain, I lule canzani, I shy. Dilune canali ma canali. Do neither sa puny at Tima. Lumasan mulu with your pure. Tama lose a pia say yang will be. Conti and get it a deal. Nalama dance on a shy tail like balio. Mimita ale pipian. Chow chow lalan katongi in a shy to an ipian solo. Then chow ngang, it ate a tail, my shy meal. Chodong ore. Eddie tame up a young car. I'll nay how dango, jala shy. A chink I babe. I don't a tonin tonin a aimbo, go chow chow talare. Do ye cheat the long damale, do his ancient shinune. I'll nay guy like beaten eh. Katongi is saying it to go on to says that don't need some apiaco chibi. I don't the bob out dare. Pepe sobi, jama kai la sa la tea du lu yu lai de. Biro, cho ta ni a dan zang de bi. Kunti e nge de deo a shi ba shi, shai tuan lai de. Chu de mi jama du bio ta bu re. Da ga, tui me tua de lon sa ma po re. A bi zong lu tan ni we re, pia ga yo. Tu yue cha ga. Da ge lu a lang pia bu a kwe ma ta ya nao. Kunti e shi dui ni ngan ta. A mu lu mi di tua de lu miu a zang pia lu shang bo. Then down there, my shy tain down my way. The party is say down the yarn so that. Tulu sees yaga luello, but to me at the omale. Well, once he lay nita, Conti is a pin we got. The aunt then all. Shy to entire then town, but to mamma me and I bought. Tabby may any yama to my sake am alone all. A long pia pia boo with sake got tetany eh. Nata me yarn is song, I talk him ya. To my son now, like you'll be shabari. Pure yaw me. Gentama, tomorrow back home, Yenata, be like Dala, Matu bought. Arinaga, Muriali, Daisy made you run it all. Conti, Solasa, the Dapiasa, a bully, you be. Pisa Lube, a campion to cook, shy like Jaraboshe. Muale, Dinama, did they meme, and you the genie, Juani the low. Mujo, Mona, and Riali, the dine night, the day, day, day. Tis Tommy Pinello. Tomorrow, ye do yait the ha. Shang no piane, show no light the low, what deep yadare. Tomorrow inga, show some bama soro, inchiga kalalange. The dark on the lare ma, conti a lango, te, let the chirio to see entire. Winning to jurin it dobe, a shed a loma a sit tabby lighter. Tama pioga the low, let them than your sin low so yamala. Winning to june chibi dobe pillow, poke the ye piadwire now. Conti o chow siam lu ro. Do the three say chan letter a chip balloon I know me. I told pure mati eh. Tane way to do pure eye. I told ne do conti a color lazio. Mood de tani a jam having popa lamp yet than be. Show a lane name and I'm a name a tana like I. Then I go my meal in not change a luti ma solo. But do mamma tene. Uzum bolulu. Say the band song yet a drum back or quit over do the low. Kakaka win be. Chit the low way, twin tangly, do like day. Be your counter large, your bong and a pitcher.
คู่จังคู่วันเนี่ยหูดีๆจีบอยู่มีเมียอะไรจ่าเลยเอเชียไม่ใช่วิ่งแข่งยังเองคนที่อัลลังก์มีเจ้าสาวแก่ด้วยเนี่ยน้าสองผู้ไปมาจะมาไม่ได้ตัดต่อจ้ามีเลยเช่นอาม่าไปอาม่าจีมาด้วยไปตัวมีอะไรเงี้ยตัวไปแค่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 เราจุ้ยสาวเลยจีจูเชนจิโอหูเอชูจะมาเกาเนี่ยปังมีงาตะไลลีเจนโลจีสาวตัวปรีจีว่ามีรีเราไม่รู้ ไม่คะแนนมูมิเลยจ้าตัวเลยรู้ไหมน้องตาน้องมาช้าเลยพัฒนาหน่อยมาเลยรู้แต่จะเช่างานจะแพงเพียงพี่รอนู้ท่าลานายบ้ามาละเอจะมาเบียบบุตรคู่จ้าตัวเลยคนที่อ่ะแต่ยายแค่ลายยายเลยวุฒนาจ้าอาคะแนนออกไปนู้นละเลยเจ้าเสียงเกาเนี่ยมีลงนั่นล่ะพี่คะแนนพูนจีเลยสุยายใจมันไหนแค่ไม่ยายเลยโทษตามมีลงหนุ่ยเนี่ย นานาจีจีเซ็งเซ็งก็การจีจีไปมาอัตตะทว่าวิญญาณจุยตัวเลยตัวนักแข่งตาเรศุราเลยตัวตัวเนี่ยสู้สู้เนี่ยใกล้ท่าโลนักแข่งตาจะคู่ลงส่งเนี่ยเทท้องท่าตลอดตัวเล็งเล็งท่าไปรู้จีมากกว่าเนี่ยจะมาสู้เหี้ยแต่แต่เข้มาเจ็บหูเฮสุเลยตัวจีเจ้าน้าไปมาไอ้ท้อเนี่ยแต่ไอ้ยาเลยไอ้เนี่ยไปแม่ยาไรไม่ต้องรู้เช้าช้าเนี่ยเลยคนที่เย่มาจมลงเดือดวิญญา กูเทมเปียไอ้หนอจะมาใส่กูอย่าบ้ามีอาสวะเช้าช้าสีราบะนั่นสาเหตุเพียวจะกูน่าช่างปีมารอจะโน้ฮะรู้ไหมรู้ยงมารวยตัวยันแล้วเพียกูเปลี่ยนเปลี่ยนจีไรไม่ได้เสียสละการีมาเสียสละสองเสียสละมืออับปางโนตระพูสองเนี่ยนั่นสาลูไม่ไม่ยอมจ่ายน้องจะเนี่ยไม่มาช่วยมาเว้นจะนอนเล่นไม่ได้แต่จีเหตุเพียวเปียใจยาเอสิ่งเดียดเตตุรู้ ชัวร์เลยได้มีแต่โจยามาเพียบไปแม่เด็ดเสียไม่เอาหนังไหลแต่อันล้างกองเจ้าชัวร์นาบีโลยี่เจนเท่าเดพอกองจีชินีมันไม่ตีโลไม่มีรู้ชัวร์มาตัวสาวปีตีเดมาตาเบาเมียวเมียสวารุตะลองมีตะลองแทนชาเนียเจ้าเลยเปลี่ยนไปจ้าเปลี่ยนเส้นตีโลมีเดพอเพียกูเปลี่ยนเลยกูเจ้าน้าเจ้าอยากส่วนชีเลียเส้นเปลี่ยนมาหรอเองทุนี้อาเชิงเล่นเล่นไปหมด ยาเรื่องจะมาไหมแต่จีลงตียาจะนอนรู้อภาคอไปพ่อเวงกองเสียยกเว้นเต็งยังเสียวขี้สะจ้าบารอเลยเอ้พ่อกองแต่ฉันอากูรู้เต็งยังเด็กอาชูลาเร่จะซูบ้าโจเนมาจะซูทูตะลุตีรับยาขมยาเราชูลาเร่ตัวมีแต่เนจเวทูจารีดูเลียมยาเร่เนี่ยเปลี่ยนวารอลงว่าพ่อแต่มาช่วยนางแม่พ่อกองจีก้าเขาจะลาเร่มาสวยกากะสบิ่งพาลิยา อ่ะมวยเมียทุเลียเนี่ยเก่งเอาเองจะขมันลิลี่ตัวเองก็สาวนี่แหละแต่จีลงที่ยาทูเชียบ่ขนาดยาสู้ใส่จีไหลไปชัวตัดอู้กบเมียยิบยากะไม่ไปไหลเจทูตะไหลดอกชัวตาแต่จีเอเมียยาเนี่ยจะสู้ว่าโฉมเมียกูเป็นเมียปีตะกาละเจ้าเจ้าละละเนี่ยเป้พอหลังกองเจียนั่นลงอินเตอร์เทลทูใส่ชาไหลเจทีเรามาพบกองเจียแต่เช้าโอกา ยันหนาเชิงเมย์ปีแต่ตาลงด้วยสีเวงเฉาตัวเลยอาจารย์พี่ส่งตัวไปที่รู้เนี่ยจะนอนรู้ฮะยาเรื่องเจมินแต่ต้องตะการเช่าตัวสู้สิไรจ้ากะสมองหมู่เส้นเตะท้องท้าเลยจะสีดีเสียงเจียงไว้โนเพียทูตุ้ยสู้พวกกองจิ๋วอภิไดไม่โชว์ไรจ้าเลยที่พี่จะดูพี่ป้าไปยาเสียงยาเสียสุดตลอดจะนอนว่าเช่าเองมาดูกูไม่หนีจะไปอันนี้พวกกองจิ๋วยกเส้นตะการงาเลย ฉันน้องมีสิ่งเดียวมาช่วยเจ้าถ้าเจ้าไม่ดีเพี้ยเจ้าอย่าไปสู้ตลอดเจ้าแหล่งแค่นี้อะไรสองฉันน้องเลยมีเจ้าเว้นแต่สมองตมาบอกว่ามาอภิเดชโน้ตอะไรไปฉันท้าแล้วไปหน่วยพี่ส่งตัวใจมามีเจ้าอย่าเว้นเสียอ้วนเสียงกูไรเพื่อนเล่นปีเด็กข้างหน้าหลังตัวมันจีมีหรอคุณรอเลยเจ้ามีมือเจ้าทุยเจ้าเล่นเจ้ากูต้องมาพิวรอจะเกลือมีอะไรจะส่งตัวยังกันตา โดยที่ยังไม่ได้มาอคุโลโลกการสร้างยานลาโคอมีสวยเจ้าจีเจ้าเขตุโมช่วยได้ไหมตาปีเมสวยหนาจะนอนมาไล่เวนอบาบุปริตามยาเช่นนายจะมาเรียนฉันยานี้แสดงความยาสอดเต็มสับปิดตามาพยาบาลอคุโลมีอาบินาเสนอตัวเลจิซุมยาจิตมาเรเช่น